गुड मर्निंग फ्रम दार्जिलिंग नतुन एट भिडिओ सकुके स्वागत जानाल वेलकम बैक टू दि चेनेल गाइज आशा करूँ अपने सकते भले कुशले आज आम दार्जिलिंग शेषर दिन इतना ब्रेकफास्ट करना होटेल एक बारे सम्मुख कैवेंडार्स रेस्टुरेन्ट खूब जनप्रिय रेस्टुरेन्ट आगते बहुत यूट्यूबारे इतने भिडिओ बन गई से इच्छा गई भाविल कैवेंडार्स ब्रेकफास्ट करूँ और आज सही सूझ सूधा तो मिली से तो 8 बजा खुल तो अपना रिव्यू दीम कैनकानो यूट्यूबारे इने भिडिओ बन आने सचाके खूब धुनिया खाना ब्रेकफास्ट सको देखा आज इतने खोला ना यार देखा जाए कैवेंडार्स तो 8 बजा खुल 8 बजा जावेंडार्स इतना बजि से 7:30 और रातिपुवा दार्जिलिंग परिवेश एनेकुआ ठंडा बेसि ना 23 डिग्री मान हम सके आनुमानी और एक कथा इतने कैवेंडार्स अपना बर्फी फिल्म शूटिंग इतने कैवेंडार्सते हुई तो चाँवा गई एक्सपीरियंस तो लो अपना मोर केमेरा माध्यम अपना सबको कैवेंडार्स रेस्टुरेन्ट के बोलो सा किमान दीघल लाइन एतिया 8 बजाए ना और दुकान सम्मुख इमान दीघल लाइन आम देरी नक लाइन लगे गलो 8 बजार लगे लगे रेस्टुरेन्ट खुलिले और मानुब लाहे लाहे जाब धरिले और आम इनके लाइन थकिल प्राय 1 घंटा मान रखार पिछत आमार नम्बर आहिले एया जाब धरिलो आमी लास्ट स्टेशन तलते हल नेहरू रोड ओपेन रूप धुनिया वेदार इत बहि मजा के चाह खाम आगत देखिसे ने कांचनजंगा और यू रास्तार मल रोड जाए तलत मेनू आ पाले हेलो गाइस फाइनली आमी बहुत इतना कई बजिले 9:05 प्राय 1 घंटा वेटिंग पीछे आम बहुत टेबुल पाल सीट पाल नीला रंग तीन पात जो देखिसे सीखने आम होटेल और तार पिछपाले हल कांचनजंगा यार एम्बियंस किन्तु खूब धुनिया यार ये परिवेश कारण इत मानु 1 घंटा लाइन धरी हम खा सम्मुख क्लक टावर तो गसडाल कारण ढक खा गई खूब सुंदर भिजिबिलिटी खूब धुनिया आज वेदार सचराचर एनेकवा वेदार नाथके पहाड़ आमार लाग भाल बुलिये कब लगे इत बहि चाह खा कांचनजंगा चार मजाई बेलेग फेमास इंग्लिश ब्रेकफास्ट चिकेन हॉट प्लेटर अर्डार दे दिलु अर्डार प्लेस करिलु अर्डार अपनार हॉट प्लेटर और दार्जिलिंग टी दार्जिलिंग आती दार्जिलिंग चाह तो खा लगे तो दार्जिलिंग टी अर्डार दिल चॉकलेट मिल्कशेक और कि दिल फ्रेंच फ्राइज रेस्टुरेन्ट प्राय 100 बसर पुरनी हम 1911 सनते एस्टाब्लिश हुई तुम जन्म हो निकी 11 बसर आगते हुआ निकी तो अर्डार दिल तो किमान समय लगे चाँ आहते अर्डार प्लेस करते देखाम बाप बेटी बहि आने बापेक जियेक यार धुनिया एकदम धुनिया यार एकदम कांचनजंगा भी पा जाए
এয়া হল কেভেন টার্সৰ বিখ্যাত ব্ৰেকফাস্ট, ইংলিছ ব্ৰেকফাস্ট। চিকেন আৰু পৰ্ক দুয়োটাই পোৱা যায়, আৰু আমি লৈছোঁ চিকেন প্লেটাৰটো। এয়া ফ্ৰেছ ফ্ৰাই, ছচেজ, বেকন, এগ ফ্ৰাইড চালামি আৰু আইটেম আহিব বাকী আছে, তাৰ বৰ্তমান এইখিনি আহিছে। ছচেজটো মজা লাগিছে আৰু বাকীবোৰ মোটামুটি আৰু। এসিতে অর্ডার দিছে, এয়া হট চকলেট। হব হব, গরম গরম দার্জিলিং টি, ধুনিয়া দার্জিলিং টির স্মেল এটা আহি আছে। ইপিনে সুন্দর নজারা, টেস্ট করে চাও দার্জিলিং টি। কেনেকুৱা ফ্লেভাৰটো, কেনেকুৱা ফ্লেভাৰটো? বঢ়িয়া, ভাল লাগিছে ন? ভাল লাগিছে, মই খালো। বেলেগ এটা মানে বেলেগ এটা আছে, আমাৰ আসাম টিটোতকৈ অলপ বেলেগ। আৰু ইচিতা সঁচা কথা ক'ব গ'লে বিৰাট যে সোৱাদ তেনেকুৱা নহয়, অলপ সোৱাদবোৰ অলপ ডিফাৰেণ্ট। ইমান লিজেণ্ডেৰী ৰেষ্টুৰেণ্ট হিচাপে অলপ অৰ্ডিনাৰী যেন লাগিল, ব্ৰেণ্ড নামৰ কাৰণে হয়তো ইয়াত ইমান মানুহ আহে। হে ৰাম, কেনেকুৱা আছিল আগতে চাওক দাৰ্জিলিংখন, এয়া কেভেণ্টাৰ্ছখন। বৰফো পৰিছিল দাৰ্জিলিঙত আগতে। গাইজ, রণবীর কাপুর আর প্রিয়ঙ্কা চোপড়া, বরফি ফিল্মর শুটিং হয়েছিল যে ইয়াত। এইখন 1961 সত্যজিৎ রায়ের ফিল্মর শুটিং, ইয়াতে হয়েছিল কেভেন টার্সত। বহুত পুরনি পুরনি ফটো, এইবিলাক বহুত পুরনি স্মৃতি, ইয়াত ওলমাই রাখিছে। এনেকে বিল পেমেন্ট হয়ে গল আর এতিয়া হোটেলের পিনে যাও, ফ্রেশ ট্রেশ হয়ে ওলাই যাম। বিল কিমান হ'ল, কিমান হৈছিল আমাৰ বিল? ঠিক আছে ভাইয়া, 1223 বিল হৈছে। তো বাহিৰত এতিয়াও বহুত লাইন। বাহিৰত এতিয়াও মানুহ বহুত লাইন হৈ আছে, বহুত মানুহ অপেক্ষা কৰি আছে ব্ৰেকফাষ্ট কৰাৰ কাৰণে। অনন্যা আৰু ঈশিতা এনেকে হোটেলৰ খিৰিকীৰে বাবল উৰুৱাই আছে, এনজয় কৰিছে। লাহে লাহে আমাৰ যোৱাৰ সময় হ'ল, ওলাব লাগে এতিয়া। গাইজ, আমাৰ পেকিং চেকিং ৰেডি, এয়া ঈশিতা ৰেডি, যাব ওলালো এতিয়া শিলিগুড়ি যাম। তো বাই বাই রুম, বাই বাই, দুদিন থাকিল খুব ভাল লাগিল, কিন্তু এই গিজারটো যে বারে বারে অফ করে দিয়ে সেইটো হে বেয়া। হ্যাঁ, আমার গা চা ধুব থাকে, বাহিরত ওলাই গলে মানে সুইচটো অফ করে দিয়ে, আৰু ফোন করে কব লাগে তেতিয়াহে তলৰ পৰা অন করে দিয়ে, তারপিছতহে আমি গা ধুম। এইটো সার্ভিস অল্প বেয়া লাগছে, গিজারের সার্ভিসটা, বাকি সব ঠিকই আছে, বেয়া লাগা নাই, ভালে। তো বাই বাই রুম, বাই বাই।
কিবা লাগিব এনে ইয়াত ৰখিলেই গাড়ী পায় আমি ইয়াতে অলপ সময় ৰখিলোঁ গাড়ী নাপালোঁ আৰু তাৰ পিছত ষ্টেচনৰ ফালে গ'লোঁ এয়া ষ্টেচনতো গাড়ী নাই কম আজি ভাই ফটানে কিবা আছে সেইকাৰণে তো ফাইনেলি গাড়ী পালোঁ যাব ওলালোঁ শিলিগুৰি দাৰ্জিলিঙৰ পৰা শিলিগুৰি বহুত কষ্টৰ পিছত গাড়ীখন পালোঁ আজি গাড়ী বহুত কম সেইকাৰণে ইফালৰ পৰা ইফাল ইফালৰ পৰা ইফাল ঘৰতে ঘৰতে পালোঁ যেনিবা এখন গাড়ী পাৰ হেড 250 লৈছে আৰু ৰাস্তাৰ নাজাৰা দেখুৱাই থাকিম তো চাই থাকিব সকলোকে ৰাস্তা জাম থকাৰ কাৰণে ট্ৰাফিকে আমাক কাৰ্চিয়াং হৈ বেলেগ ৰাস্তাৰে আহিব দিলে ফাইনেলি আমি একা বেকা ৰাস্তাৰে নামি আহি এয়া অলপমান সমতল ঠাই পাইছোঁ চাহ বাগান এয়া ৱাশ্বৰুম বা চাহ খোৱাৰ কাৰণে ড্ৰাইভাৰে ইয়াতে গাড়ীখন অলপ 10 মিনিটমান ৰখাই দিলে এইখন ৰঙা চুমখনতে আমি আহিছোঁ এয়া ৰেষ্টুৰেণ্ট হোটেল অতিথি এ ফিউ মোমেণ্টছ লেটাৰ গাইজ দাৰ্জিলিং মোৰ আহি পালোঁ এইখিনি ঠাই দেখিলেই ধৰিব পাৰি যে আমি দাৰ্জিলিং মোৰ আহি পালোঁ বন্ধুসকল ভিডিঅ'টো যদি এইখিনিলৈকে চাইছে লাইক শ্বেয়াৰ কমেণ্ট সকলো কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু আমাৰ বেগবোৰ এনেকৈ ড্ৰাইভাৰজনে নমাই দি আছে তো আজিলৈ ইমানেই বাই বাই